गुड मॉर्निंग स्टूडेंट मन सीनियर मोटर मैकेनिक व्हीकल बिट्स एक्सप्लेन मोटा क्लास थियरी क्लास चुनाते बिट एक्सप्लेन एन कं बिट डिजिटी पंपचर का वीटी रेप एग्जाम की आनलन क्लास कंडक्टे वीटी वस्ताये मैं काबी जाग्रत विनी बिटेकोवाद फस्ट बिट वर की वाट द नेम आफ पार्ट मार्क्ड एज एक्स इन द हेवी वेहिकल वाट द नेम आफ पार्ट मार्क्ड एज एक्स इन द हेवी वेहिकल फिगर इच्छा फिगर एक्स मार्क दीन ओक नेमेटो चपमंटना अंदर पार्ट की मार्क एक्स इंटू एक्स सिमिलर आ पार्ट नेमेटो चपमंटना आपशनस नागिचा ए आपशन स्टीयरिंग व्हील बी आपशन क्लच हाउसिंग सी आपशन गियर बॉक्स डी आपशन फ्यूल टैंक स्टीयरिंग व्हील गियर बॉक्स क्लच हाउसिंग फ्यूल टैंक अच्छा मन बम गमे फस्ट वर इन पार्ट इंजन प्लस क्लच हाउसिंग गियर बॉक्स सो ई पार्ट मार्क एक्टे क्लच हाउसिंग सो आंसर इज बी क्लच हाउसिंग नेक्स्ट नंबर टू क्वेश्चन व्हाट इज द बैटरी सिस्टम यूज्ड फॉर एवरी व्हीकल बैटरी सिस्टम लो बैटरी सिस्टम ने हेवी व्हीकल बैटरी सिस्टम ने उपयोगिस्तारु अनि अडुगुतारन्नमाट ఆప్షన్స్ నాలుగు ఇచ్చాడు ఏ వచ్చేసరికి 6 వోల్ట్స్ డి 12 వోల్ట్స్ సి 24 వోల్ట్స్ డి 28 వోల్ట్స్ 6 వోల్ట్స్ ఆ 12 వోల్ట్స్ ఆ 24 ఆ 28 వోల్ట్స్ మనకి హెవీ వెహికల్ లో ఎక్కువ సామర్థ్యాన్ని సెల్ఫ్ మోటార్ రొటేట్ చేయాల్సి ఉంటుంది కాబట్టి మనకి సి వచ్చేసరికి 24 వోల్ట్స్ ని ఉపయోగిస్తాం సో ఆన్సర్ ఇస్ सी अन्ट ओके नैक्स्ट थर्ड वन वर्किंग प्रिंसिपल ऑफ क्लच क्लच प्रिंसिपल स्लाइडिंग सेंट्रीपेटल फ्रिक्शन स्क्रू अन्ट ऑप्शन इच्छा स्लाइडिंग सेंट्रीपेटल फ्रिक्शन स्क्रू अंड पेटल मन ऑलरेडी अंत मुझे क्लास क्लच पूर्ति डीप ने क्लच देन क्लच फ्रिक्शन फंक्शन फ्रिक्शन सो आंसर इज सी अन्ट नेक्स्ट वन फोर्थ क्वेश्चन व्हाट इज द टाइप ऑफ क्लच व्हाट इज द टाइप ऑफ क्लच इकड़ा फिगर इच्छा आ फिगर चूस अभी ए क्लच व्हाट इज द टाइप ऑफ क्लच मन ऑप्शन चूसते ए वेसर की क्लोन क्लच बी वेसर की सिंगल प्लेट क्लच विद कॉइल स्प्रिंग सी वेसर की डायफ्राम क्लच डी वेसर की मल्टी प्लेट क्लच मन को आलरे दाने फिगर चूस अभी क्लच अवगाहन का क्लोन क्लचा सिंगल प्लेट क्लचा मरी डायफ्राम क्लचा लेदा मल्टी प्लेट ड्राइव क्लचा అని ఎలా తెలుసుకోవాలి అంటే ఇందులో వచ్చేసరికి ఇది క్లచ్ మెజర్ బ్రేక్ క్లచ్ ప్లేట్ అన్నమాట ఇది క్లచ్ ప్లేట్ ఇందులో వచ్చేసరికి క్లచ్ పెడల్ యొక్క మనం ఎప్పుడైతే క్లచ్ పెడల్ ని రొటేట్ చేస్తామో క్లచ్ పెడల్ తొక్కుతామో అప్పుడు ఏంటంటే ఈ ఈ స్ప్రింగ్ ద్వారా క్లచ్ స్ప్రింగర్ ని లాక్నేటప్పుడు క్లచ్ ఓపెన్ అవుతుందన్నమాట సో దీని వచ్చేసరికి సింగిల్ ప్లేట్ విత్ కాయిల్ స్ప్రింగ్ ఓకేనా ఆన్సర్ వచ్చేసరికి బి నెక్స్ట్ వన్ ఫిఫ్త్ వాట్ ఇస్ టైప్ ఆఫ్ క్లచ్ ఫిఫ్త్ క్వశ్చన్ వాట్ ఇస్ టైప్ ఆఫ్ క్లచ్ ఇందులో కూడా ఒక ఫిగర్ ఇచ్చి అది ఏ క్లచ్ చెప్పమంటున్నాడు
मन का आपशन सर की फोर आपशन इच्छा ये सिंगल प्लेट क्लच डार्क क्लच मल्टी प्लेट क्लच कोन क्लच इपड़ एक इंदो रून उठे मेल को रूम फीमेल को मध्य क्लच सो क्लच वर की कोन क्लच आंसर इज डी नेक्स्ट वन What is the name of clutch? What is the name of clutch? मन ऑलरेडी చెప్పుకున్నాం చాలా క్లచ్ గురించి ట్రాన్స్మిషన్ సిస్టం ఆఫ్ క్లచ్ గురించి చెప్పుకున్నాం కోన్ క్లచ్ డార్క్ క్లచ్ ట్రాన్స్మిషన్ డయాఫ్రామ్ క్లచ్ సింగిల్ ప్లేట్ క్లచ్ మల్టీ ప్లేట్ క్లచ్ అందులో మీ ఫిగర్స్ కూడా ఎక్స్ప్లెయిన్ చేయడం జరిగింది మనం సో వాట్ ఇస్ ద నేమ్ ఆఫ్ క్లచ్ ఇందులో కోన్ క్లచ్ డయాఫ్రామ్ స్ప్రింగ్ టైప్ డార్క్ క్లచ్ మల్టీ ప్లేట్ క్లచ్ మనం ఈ కామన్ చూస్తే ఇంకా దానికి దీనికి సపరేట్ గా ఉంది అన్నమాట ఇందులోకి వచ్చేసరికి పార్ట్స్ వచ్చేసరికి ఇది డయాఫ్రామ్ అన్నమాట సో ఇది డయాఫ్రామ్ క్లచ్ ఆన్సర్ వచ్చేసరికి బి నెక్స్ట్ వన్ వాట్ ఇస్ ద నేమ్ ఆఫ్ మార్క్ యాజ్ ఇన్ ద డార్క్ క్లచ్ ఈ డార్క్ క్లచ్ లో ఇదిగో నేను చూడండి ఇది డార్క్ క్లచ్ ఇచ్చాడు ఈ డార్క్ క్లచ్ లో ఒక పార్ట్ కి ఎక్స్ తోటి మార్క్ చేసాడు ఈ దీని యొక్క నేమ్ ఏంటి చెప్పుకుందాం ఇందులోని నేమ్స్ ఇది మెయిన్ షాఫ్ట్ ఇది స్లీవ్ అన్నమాట సో ఇందులో ఆప్షన్స్ ఏమి ఇచ్చాడు స్లైడింగ్ గా డ్రైవ్ షాఫ్ట్ స్లీవ్ ఇంటర్నల్ టీత్ మనకి ఆల్రెడీ నేమ్స్ వచ్చు కాబట్టి వెంటనే సి అని ఆన్సర్ చేస్తాం ఆన్సర్ ఇస్ సి నెక్స్ట్ 8th question. What is the name of component? What is the name of component? Single plate clutch, multi plate clutch, fluid coupling, dark clutch. What is the name of component? Ani ichi idi a clutch ani cheppanu anamata. Okay, single plate clutch, multi plate clutch, fluid coupling, dark clutch. ఆన్సర్ వచ్చేసరికి సి అంటే ఫ్లూయిడ్ కప్లింగ్ ఆన్సర్ 9th వన్ వాట్ ఇస్ ద నేమ్ ఆఫ్ క్లచ్ ఇది ఇచ్చాడు మనం ఇప్పుడు ఆ కోన్ క్లచ్ చూసుకున్నాం డార్క్ క్లచ్ చూసుకున్నాం ఫ్లూయిడ్ కప్లింగ్ క్లచ్ చూసుకున్నాం ఇందులోకి వచ్చేసరికి మల్టీ ప్లేట్ వాట్ ఇస్ ద నేమ్ ఆఫ్ క్లచ్ అనిచ్చేసి ఇక్కడ చెడు ఇందులో వచ్చేసరికి క్లచ్ ప్లేట్లు వస్తున్నా ఉన్నాయి అనమాట నోట్ కాకుండా అనేక విధంగా క్లచ్ ప్లేట్లు ఉన్నాయి సో ఇందులో ఆప్షన్స్ వచ్చేసరికి కోన్ క్లచ్ బి డార్క్ క్లచ్ మల్టీ ప్లేట్ క్లచ్ సింగిల్ ప్లేట్ క్లచ్ ఆన్సర్ వచ్చేసరికి సి మల్టీ ప్లేట్ క్లచ్ నెక్స్ట్ వన్ 10th వాట్ ఇస్ ద నేమ్ ఆఫ్ పార్ట్ మార్క్డ్ ఇన్ ద ఫ్లూయిడ్ కప్లింగ్ ఈ ఫ్లూయిడ్ కప్లింగ్ లో ఇందాక చెప్పుకున్నాం ఫ్లూయిడ్ కప్లింగ్ లో ఒక పార్ట్కి ఎక్స్ చెప్పుకున్నాడు దీని యొక్క నేమ్ ఏంటో చెప్పాలన్నమాట ఆప్షన్స్ మనకి ఏమి ఇచ్చాడు డ్రైవ్ యూనిట్ ఇంపెల్లర్ క్రాంక్ షాఫ్ట్ డ్రైవ్ షాఫ్ట్ ఇంటీరియర్ పిన్స్ దీని యొక్క నేమ్ అనేది ఇంటీరియర్ పిన్స్ ఆన్సర్ వచ్చేసరికి డి నెక్స్ట్ వన్ వాట్ ఇస్ ద ఇన్స్ట్రుమెంట్ యూజ్డ్ విల్ ఇన్స్పెక్టింగ్ ప్రెజర్ ప్లేట్ ఇన్స్పెక్టింగ్ ప్రెజర్ ప్లేట్లో ఏది ఇన్స్ట్రుమెంట్ని ఉపయోగించి దాన్ని తెలుసుకుంటామని మనకి ఇచ్చాడు ఆప్షన్స్కి వచ్చేస్తే టైట్ ఎడ్జ్ అండ్ ఫెలర్ గేజ్ స్టీల్ రూల్ అండ్ యాంగిల్ గేజ్ స్ట్రైట్ ఎడ్జ్ అండ్ స్లిప్ గేజ్ డి ప్యారలల్ బ్లాక్ అండ్ రేడియస్ గేజ్ ఆన్సర్ వచ్చేసరికి ఏ స్ట్రైట్ ఎడ్జ్ అండ్ parallel gauge next one what is the name of tool marked as into in the clutch Ellinger assembly work indulo ee clutch lo ok part ki mark x into mark chesadu ఆ మార్క్ దాని యొక్క నేమ్ పేరెంట్ మనం చెప్పమన్నాడు ఏమొచ్చేసరికి స్ట్రైట్ ఎడ్జ్
బి వచ్చేసరికి की ప్యారలల్ బ్లాక్ సి వచ్చేసరికి की క్లచ్ ఎలెక్టర్ డి వచ్చేసరికి की సిలిండర్ సిలిండ్రికల్ డ్రిఫ్ట్ అన్నమాట దీని నేమ్ వచ్చేసరికి की సి ఆప్షన్ సి అన్నమాట క్లచ్ ఎలెక్టర్ నెక్స్ట్ వన్ థర్డ్ వన్ What is the name of instrument marked into in the flywheel run out check flywheel ni mark chesadu din yokka gauge yokka name endo cheppamannadu run out surface yokka run out check cheyadaniki gauge yokka name endo cheppamannadu options manaku em ichadu chuddam option a outside micrometer option b dial test indicator ऑप्शन ए बी डायल टेस्ट इंडिकेटर ऑप्शन सी इनसाइड माइक्रोमीटर ऑप्शन डी बोर डायल गेज मन की फ्लाइवील सर्फेस गेज तो मार्क चेस्तार दिन चेक अड़गाडु ऑप्शन ए आउटसाइड माइक्रोमीटर मन की आउटसाइड माइक्रोमीटर उपयोगिस्तार एदैना मेटल पीस आउटसाइड डेप्थ कनुक्कोवडानिकी आउटसाइड माइक्रोमीटर ने उपयोगिस्तार नेक्स्ट ऑप्शन बी वच्चेसरिकी डायल टेस्ट इंडिकेटर ऑप्शन बी वच्चेसरिकी डायल टेस्ट इंडिकेटर उपयोगिस्तारंटे एदैना ओक सर्फेस नि मेजरिंग चेयडानिकी डायल टेस्ट इंडिकेटर ने उपयोगिस्तार अलागे मनकि इक्कड एमिचडु दीनि योक्क इंडिकेटर एंदुकनिच्चाडंटे मार्क डायल टेस्ट इंडिकेटर आंसर इच्चेसरिकी बी नेक्स्ट 14th क्वेश्चन व्हाट इज द नेम ऑफ सील मार्क्ड एज एक्स इन द सर्वो पिस्टन ई सर्वो पिस्टन इच्चाडु इंदुलो ఒక ఎక్స్ ని మార్క్ చేసాడన్నమాట ఆ మార్క్ గల పార్ట్ నేమ్ ని మనం చెప్పాలి ఆప్షన్స్ ఏమ ఇచ్చాడు స్క్వేర్ కట్ సీల్ మెటల్ సీలింగ్ రింగ్ లిప్ సీల్ టెలిఫోన్ సీల్ ఏదనేది చెప్పాలన్నమాట ఆప్షన్స్ నాలుగు ఇచ్చాడు అందులో ఆన్సర్ వచ్చేసరికి సి లిప్ సీల్ ఆన్సర్ వచ్చేసరికి సి అన్నమాట లిప్ సీల్ నెక్స్ట్ 5th వన్ What is the name of gear box? What is the name of gear box? మనం ఆల్్రెడీ క్లాస్ లో gear box గురించి చెప్పుకున్నాం. gear box ఎన్ని రకాలు వాటి గురించి చెప్పుకున్నాం. ఆ బొమ్మలు కూడా గీసి చూపించాం అన్నమాట. అలానే ఇందులో ఒక gear box బొమ్మ ఇచ్చారు. దీని గురించి ఆప్షన్స్ ఇచ్చారు అన్నమాట. ఒకటి ఆప్షన్ A వచ్చేసరికి కాన్స్టెంట్ బస్ gear box. ఆప్షన్ B వచ్చేసరికి సైలెంట్ మెస్ gear box. సి వచ్చేసరికి సింక్రోనైజింగ్ గేర్ బాక్స్ డి వచ్చేసరికి ఆటోమేటిక్ సింక్రోనస్ గేర్ బాక్స్ దీన్ని ఎలా చెప్పుకుంటారంటే ఈ గేర్ వీల్స్ ఒకే విధంగా కాన్స్టెంట్ గా కలిసి ఉన్నాయి అన్నమాట సో వచ్చేసరికి ఈ కోన్లే కలు మూవ్ అవుతాయి కానీ ఈ గేర్ వీల్స్ అనేవి మూవ్ అవ్వవు సో వచ్చేసరికి కాన్స్టెంట్ గా గేర్ వీల్స్ ఉండే కాబట్టి సో ఆప్షన్ వచ్చేసరికి ఏ అన్నమాట కాన్స్టెంట్ మెస్ గేర్ బాక్స్ నెక్స్ట్ What is type of gearbox? What is the type of gearbox? ఇక్కడ కూడా ఒక గేర్ బాక్స్ బొమ్మ ఇచ్చాడు. దీని యొక్క గేర్ బాక్స్ నేమ్ ఏంటో చెప్పమంటాడు. ఆప్షన్స్ వచ్చేసరికి కాన్స్టెంట్ మెస్ గేర్ బాక్స్ నెక్స్ట్ బి. బి వచ్చేసరికి సైడింగ్ మెస్ గేర్ బాక్స్ సి సెంట్రో మెస్ గేర్ బాక్స్ డి ఆటోమేటిక్ స్లైడింగ్ మెస్ గేర్ బాక్స్ ఓ ఇప్పుడు ఒకసారి మనం బొమ్మను రిపీట్ చేసి చూసినట్లయితే ఇక్కడ గేర్ వీల్స్ అనేవి స్లైడింగ్ అయ్యే విధంగా ఉన్నాయన్నమాట గేర్ వీల్స్ ఒకదానితో ఒకటి సంబంధం లేకుండా వేర్వేరుగా ఉన్నాయి ఎప్పుడైతే మనం గేర్ వేస్తామో ఆ గేర్ టీత్ మధ్య గేర్ వీల్స్ స్లైడ్ అవుతూ ఉంటాయన్నమాట సో ఆన్సర్ వచ్చేసరికి బి సైడింగ్ ప్లస్ గేర్ బాక్స్ అన్నమాట నెక్స్ట్ 7th క్వశ్చన్ which instrument
is used to check of the check the face of the flywheel. మనం ఇంకా క్వశ్చన్ కూడా చెప్పుకున్నాం. ఫ్లైవీల్ యొక్క సర్ఫేస్ ని చెక్ చేయడానికి ఏ గేజ్ ని ఉపయోగిస్తామంటే డైరెక్ట్ కట్ ఇండికేటర్ అని చెప్పుకున్నాం. అదే విధంగా ఇక్కడ కూడా అదే క్వశ్చన్ రిపీట్ గా అడిగాడు. ఇన్స్ట్రుమెంట్ ఈ ఫ్లైవీల్ ని సర్ఫేస్ అవుట్ చెక్ చేయడానికి ఏ ఇన్స్ట్రుమెంట్ ని అడిగాడు. ఆప్షన్స్ వచ్చేసరికి డైరెక్ట్ కట్ ఇండికేటర్, ఆప్షన్ బి బోర్డ్ డైరెక్ట్ గేజ్, ఆప్షన్ సి అవుట్ సైడ్ మైక్రోమీటర్, ఆప్షన్ డి ఇన్సైడ్ మైక్రోమీటర్. మనకు ఆల్రెడీ చెప్పుకున్నాం ఆప్షన్ వచ్చేసరికి డైరెక్ట్ ఇండికేటర్ ఆన్సర్ వచ్చేసరికి ఏ. నెక్స్ట్ ఎయిత్, వాట్ ఈస్ ద పర్మిట్ ఎక్సెంట్ డిస్ప్లేస్మెంట్ ఆఫ్ ట్రిపెట్ జాయింట్. ఈ జాయింట్ ని ఎన్ని ఎంఎంఎల్ లో ఉంటుంది అని అడిగాడు. ఆప్షన్స్ వచ్చేసరికి ఏ 55 mm, బి 58 mm, సి 64 mm, డి 68 mm. మనకి ఆన్సర్ అర్థముందే ఆల్రెడీ క్లాస్ లో మీకు ఎక్స్ప్లెయిన్ చేసి చెప్పాను. సో ఆన్సర్ వచ్చేసరికి ఏ 58 mm. నెక్స్ట్ 9, వాట్ ఈస్ ద పర్మిటెడ్ డిస్ట్రక్షన్ యాంగిల్ ఆఫ్ ట్రిపెట్ జాయింట్. ఈ ట్రిపెట్ జాయింట్ యొక్క యాంగిల్ ఎంతో చెప్పమన్నాడు. ఆన్సర్ వచ్చేసరికి ఏ వచ్చేసరికి 30 degrees యాంగిల్, బి వచ్చేసరికి 18 degrees యాంగిల్, సి వచ్చేసరికి 26 degrees యాంగిల్, డి వచ్చేసరికి 32 degrees యాంగిల్. ఆన్సర్ సి అన్నమాట, 26 degrees యాంగిల్. నెక్స్ట్ 20, వాట్ ఈస్ ద టైప్ ఆఫ్ కాన్స్టెంట్ వెలాసిటీ జాయింట్. ఈ కాన్స్టెంట్ వెలాసిటీ జాయింట్ ఏ రకమైనటువంటి జాయింట్ అని అడిగాడు. ఆప్షన్స్ వచ్చేసరికి పాడ్ జాయింట్, నెక్స్ట్ బి ట్రిపెట్ జాయింట్, సి బాల్ జాయింట్, డి డబుల్ జాయింట్. ఆన్సర్స్ వచ్చేసరికి సి, ఆన్సర్స్ వచ్చేసరికి బి ట్రిపెట్ జాయింట్. ఇంతవరకు ఈరోజు మనం నేర్చుకున్నాం. నెక్స్ట్ బిట్స్ నెక్స్ట్ క్లాస్లో నేర్చుకుందాం. ఓకేనా స్టూడెంట్స్, థ్యాంక్ యూ.